ఇప్పుడు మనం కార్న్ పకోడీ తయారు చేసుకునే విధానాన్ని చూద్దాం. ఫస్ట్ ఒక కప్పు కార్న్ విడిగా ఇలా వలిచి పెట్టుకోవాలి. తర్వాత దీన్ని గ్రైండ్ చేసుకోవాలి. ఇది మనం గ్రైండ్ చేసుకున్న కార్న్. ఇప్పుడు ఇందులో మనం కొన్ని ఇంగ్రీడియంట్స్ యాడ్ చేయాలి. ఫస్ట్ కరివేపాకు, తర్వాత పసుపు వేయాలి. కొంచెం పసుపు, గరం మసాలా 1 స్పూను, జీలకర్ర 1 స్పూను, ధనియా పౌడర్ 2 స్పూన్లు, తర్వాత మిరియాల పౌడర్ 1 చిన్న టీ స్పూన్, తర్వాత ఉల్లిపాయలు, పచ్చిమిరపకాయలు, ఇంకా కొత్తిమీర యాడ్ చేసుకోవాలి. తర్వాత 1 కప్పు శనగపిండి తీసుకోవాలి. ఈ సైజు కప్పు శనగపిండి తీసుకుంటే చిన్న సైజు కప్పు కార్న్ పౌడర్ తీసుకోవాలి. కార్న్ పౌడర్ కూడా యాడ్ చేయాలి. కార్న్ ఫ్లోర్ యాడ్ చేసిన తర్వాత తగినంత సాల్ట్, ఇంకా కారం వేసుకోవాలి. ½ టేబుల్ స్పూన్ కారం వేసుకుంటే సరిపోతుంది మనకి. మిశ్రమంలో వాటర్ తీసుకొని కలపాలి. మిశ్రమాన్ని మొత్తాన్ని ఒక అల్లం ముక్క తీసుకొని దాన్ని పేస్ట్ చేసి మనం ఆల్రెడీ కలుపుకున్న మిశ్రమంలో దీన్ని కూడా కలపాలి. పేస్ట్ మిశ్రమాన్ని ఇలా కలుపుకోవాలి. ఇప్పుడు ఒక ప్యాన్ తీసుకుని ప్యాన్లో ఆయిల్ వేసి వేడెక్కే వరకు ఉండాలి. ఇప్పుడు ప్యాన్ వేడెక్కింది, మన ఆయిల్ కూడా వేడెక్కింది. ఇప్పుడు మన మిశ్రమాన్ని ఇట్లా పకోడీలాగా వేసుకోవాలి. మంచి కలర్ వచ్చే వరకు వేయించాలి. బాగా ఫ్రై అవుతుంది. మన పకోడా మంచి కలర్ కూడా వచ్చినాయి చూస్తున్నా. పకోడాని ప్లేట్లోకి సర్వ్ చేసుకోవాలి. వేడి రుచికరమైన మన కార్న్ పకోడా రెడీ అయిపోయింది. ఒకసారి టేస్ట్ చేస్తాను. చాలా టేస్టీగా ఉంది. మీరు తప్పకుండా ఇష్టపడతారు. దీంట్లో కార్న్ ఫ్లోర్ వేయటం వల్ల చాలా క్రిప్సీగా వచ్చింది. మీరు కూడా మీ ఇంట్లో తయారు చేసుకుని తిని ఆనందిస్తారని ఆశిస్తున్నాం. థ్యాంక్ యూ.